예년 기온을 되찾으면서 역대급 흉작이었던 자연산 송이와 능이버섯이 조금씩 출하되고 있습니다. 봉화군 산림조합은 중단했던 송이버섯 경매를 14일 월요일부터 재개할 계획이라고 밝혔습니다. 올해 봉화송이 경매는 송이 축제를 앞두고 지난 1일부터 단 5일간 진행돼 물량은 5.8kg에 불과했고 가격은 1등급이 129만 원으로 사상 최고가를 기록했습니다. 영양 능이버섯도 물량이 많지는 않지만 출하가 조금씩 시작돼 주말 이틀간 예정된 능이 축제를 치를 수는 있게 됐습니다. 현재 거래 중인 생 능이버섯 가격은 킬로그램당 25만 원 선입니다.